피가 올 것 같습니다. 바람이 많이 불고 구름이 많이 껴 있네요. 레오야 새 모이준 거 네가 다 주워 먹으면 어떡하냐 새 주려고 쌀을 뿌려놨는데 레오가 주워 먹고 있습니다. 넌 서커스 하냐? 네 새 모이를 주워 먹지 마라 네게 아니다 넌 새가 아니다 개새가 아니다 내일 너도 주워 먹지 마라 날 주워 먹지 마라 새끼를 공유합니다 여기 가사에 새 물이 다음 영상에서 만나요.